హలో ఫుడ్డీస్ ఈరోజు వీడియో ఏంటంటే మనం రుబ్బు ఉంటుంది కదండి. మన దోశలు రుబ్బు అయినా పర్లేదు, ఇడ్లీ రుబ్బు అయినా పర్లేదు, ఏ రుబ్బు అయినా పర్లేదు. మిగిలిపోయిన రుబ్బు అది మన మిగిలిపోయింది ఉంటుంది కదా, అందులో మనము ఈ ఆనియన్స్, పచ్చిమిర్చి, జీలకర్ర, కొంచెం ఉంటే కరివేపాకు, కొంచెం కొత్తిమీర, ఉప్పు, కొంచెం చిన్న సోడా వేసి శుభ్రంగా నీట్గా కంప్లీట్గా బాగా కలిపేసుకొని మంచిగా ఫుల్‌గా కలిపేసుకొని ఇలా గుంత పొంగనాలు ఉంటుంది కదా, గుంత పొంగనాలు దాంట్లో బాగా హీట్ అయ్యాక ఆయిల్ ఏసి ఒక్కొక్క స్పూన్‌తో ఇలా ఏస్తే మధ్యలో మధ్యలో మనకి ఉడికిందా లేదా అని చెప్పేసి కొంచెం రౌండ్ తిప్పితే చాలండి. ఆ పెనం అనేది ఉంటుంది కదా, ప్యాన్ అనేది రౌండ్ తిప్పుకొని మళ్ళీ మనం దాన్ని తిరగేసుకొని కొంచెం మూత పెట్టుకుంటే బాగా ఉడికిపోతుంది. చూసారు కదా ఎంత క్రిస్పీగా కనబడుతుందో. చాలా టేస్ట్‌గా ఉంటాయి ఇది కూడా. ఒకసారి టేస్ట్ చేసి చూడండి. చూడండి ఎంత స్మూత్‌గా ఆయిల్ లేకుండా, ఆయిల్ తినలేని వాళ్ళకి ఇలాంటివి బాగా యూజ్ అవుతాయి. అండ్ నాకు కూడా చాలా ఇష్టం. చాలా చాలా బాగున్నాయి. ఒకసారి మీరు ట్రై చేసి ఎలా వచ్చిందో కామెంట్ చేయండి.